హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు అయితే మన బాక్సెస్ అన్లాక్ చేస్తున్నాం. ఫస్ట్ బాక్స్ అయితే నాకు ఇక్కడే దొరికింది ఫ్రెండ్స్. సెకండ్ బాక్స్ దగ్గరికి వెళ్దాం. దాని పైకైనా ఎక్కాలంటే మనకు గొడుగు లాంటి ఏదైనా కావాలి ఫ్రెండ్స్. అది మన దగ్గర లేదు కాబట్టి ఈ పవర్ డ్రింక్ ఒకటి తీసుకెళ్దాం ఫ్రెండ్స్. తీసుకెళ్ళి పదండి ఫ్రెండ్స్, నాతో రండి, చూపిస్తున్నా. ఇప్పుడు మనం మాన్స్టర్ వెళ్ళిన వెంటనే ఇదిగోండి, ఇప్పుడు ఆ డ్రింక్ తీసుకొని తాగాలి. తాగిన తర్వాత గెంతాలి ఫ్రెండ్స్. అక్కడ పడుకున్న దాని వెనకాలే ఉంటుంది ఫ్రెండ్స్ బాక్స్. మీకు ఫస్ట్ బాక్స్ ఎక్కడ ఉంటుందో చెప్పాం కదా, అప్డేట్ అయిన వెంటనే మీ ఇంటి ముందే వస్తుంది ఫ్రెండ్స్. సెకండ్ అయితే ఇక్కడ పూల్ కింద ఈ డ్రైనేజర్ కాల్ దగ్గర ఉంటుంది ఫ్రెండ్స్. మొత్తం అయితే 3